오늘부터 난 산림감시원으로 다시 태어난거야 이 아름다운 나물보다 걱정할거 없어 내가 지켜줄게 올가을 너희들에게 새 친구를 소개해주겠어 예 로거빙? 겁낼거 없어 예사 로거빙은 이제부터 나무꾼이 아니라고 좌츠부돌 곰돌이 형제와 로거빙이 돌아온다 뭔 소리지? 얘들아 흔들렀어 누가 나무를 베고 있어 드디어 올것이 왔군 악당로봇에 맞서 숲을 지켜라 너 세게 단냐 위험이 감지됐다 명령에 따라 방해물은 모두 처단하라 도망가 자리 빅타 군인이 매어 나무도둑의 습격 걱정마 우리가 잡아줄게 걱정마 우리가 잡아줄게 도원십생 대개봉 도원십생 대개봉 도원십생 대개봉